어디야? 귀여워 어디야? 꼬미야 이거다 어? 릴레 와 이거 얘기해봐 어디가 꼬미야? 릴레 너무 잘하는데 릴레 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 귀여워 릴레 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 바다 볼까? 바다과 갈까? 릴렉 릴레 아아 가다 가보자 뭐? 그래 간다고? 저런 거 없는 거 없나? 없어 아아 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 아빠 나는 고미를 보고 흙으로 가고 있어 그러니까 흙으로 쎄 내가 안 흙으로 가는데 아아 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 멋있어 멋있어 아 그래 음 루루 pum 아아아 음 아 아 아 와우 귀여워 하얀 강아지 보니 우리 집에 왔어요 귀연 꼬리살락 웃음 가득 퍼져요 어디 어때? 보니와 함께라면 매일매일 즐거워 함께 뛰어 놀아요 햇살 속에 웃으며 뽀미야 뽀미야 귀여운 뽀미야 하얀 펴퍼 속에서 사랑스러운 뽀미야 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 우리 강아지 뽀미 함께라면 언제나 행복한 하루야 작은 발바닥으로 사뿅사뿐거라요 뽀미야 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 하얀 펴퍼 속에 웃으며 뽀미야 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 사랑스러운 봄이야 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 우리 강아지 봄이 함께 나면 언제나 행복한 하루야 잘 먹었어? 잘 잡고? 가자 지금 오지 마는 건지 다른 거 썰어스면 안 해준다고 왜 멈추면 어떻게 하는 거예요? 어?